옛날 대구의 한 마을의 서성주산에서 이상한 저음의 소리가 들리기 시작했습니다. 새 친구 수환, 은정, 동욱은 소리의 원인을 찾아 성주산으로 갔습니다. 그들은 푸른 빛의 동굴에서 고대 마법에 잠든 청룡을 만났습니다. 청룡은 그들에게 자연의 중요성과 함께 여정을 나누고 싶다고 했습니다. 새 친구는 마을로 돌아가 청룡의 메시지를 전하며 사람들에게 자연을 소중히 여기도록 알렸고, 마을은 아름답고 평화롭게 변화했습니다. 그들의 이야기는 마을 사람들에게 소중한 교훈이 되었습니다.